안녕하세요, 여러분. 양입니다. 오늘은 제가 뭘 하고 싶은데 집에 혼자 있으니까 심심해요. 막 엄마가 TV도 보지 말라고 그래가지고 동영상만 찍으래요. 히. 근데 여러분, 네, 오늘은 제가 그냥 방송을 할 건데요. 네, 여기 선풍기 보이시죠? 이 선풍기는 어제 샀어요. 어제. 근데 이거 뚜껑을 빼가지고 이렇게 됐어요. 그런데 이거는 몇 원이냐면 한 5만 원인 것 같아요. 이렇게 하면 이게 조금만 이게 1번, 이게 2번, 이게 3번 이렇게 돼요. 이렇게 돼요. 이거는 좋아요. 막 밖에 나갈 때 고장 나지도 않고 그냥 거꾸로 했는데 그냥 틀어보니 평범하게 그랬거든요. 이건 비싸긴 한데 5만 원. 왜 이게 좋은데 왜 5만 원을 하실까요? 10만 원 되지? 아무튼 그러면 안녕. 브이브이.